엄마, 엄마, 어? 문 열어놨어? 문 열어놨어. 아이고. 한모가서 너무한 거 아이가 진짜. 아이고 참. 문 열어놨잖아. 빨리 자, 언니. 언니 안고 자, 언니. 나라 빨리 자라, 언니. 같이. 빨리 자, 언니. 빨리 자, 언니. 울지 말고 자라, 너. 아 엄마만 없으면. 엄마한테 가는 거야? 아유. 아이고. 아우. 저거 진짜 힘든데. 벌써 힘들겠다. 여주야, 문 열어봐. 아유. 아이고. 아우. 또 토했나? 아이고. 토하다 보면 그러니까 눈물 나죠. 고통스러우니까 눈물이 나. 빨리 가 누워라. 아, 미치 완전. 가라, 아빠 자야 되지. 아빠 새벽에 일 가야 된다고, 여주야, 좀. 왜 그러냐, 여주야. 아, 나잠 좀 자자, 제발. 엄마 좀 살자. 울지 말고. 어? 중간에서 어머니도 참 힘드시긴 하겠다. 온 가족이 힘들다. 아휴. 근데 저렇게 밤에 기침하고 토하고 울고 하는 일이 좀 한 일주일에 몇 번 정도 있을까요? 엄마가 같이 안 자면 계속 있을 거예요. 거의 그렇죠, 거의. 엄마. 지금은 이제 그냥 같이 자죠. 너무 힘들어서. 그럴 수밖에 저렇게 없을 것 놔두면은 1시고 2시고 잠을 안 자는 거예요. 지장이. 아니 근데 우리 금쪽이가 낮에도 혼자 토했거든요. 네. 근데 그때 토한 거 지금 저녁 때도 토한 거 조금은 좀 느낌이 좀 다른 것 같기도 해요. 네, 어떻게 네. 보셨어요? 네. 이 이야기를 하기 전에 제가 질문 하나 드리려고 하는데요. 여러분들은 네. 우리 부모가 나를 진짜 사랑하는구나. 어떨 때 이렇게 느끼셨어요? 친정 엄마가 막 이를 악물면서 막 뽀뽀해주고 안아주고 맞아, 이런 스킨십 스킨십. 해주실 때. 저 같은 경우는 이렇게 깨안아주고 눈을 보고 사랑한다 얘기했을 때 그때 확 만족감이 들었던 것 같긴 해요. 우리 금쪽이뿐만 아니라 모든 아이들이 그런데요. 열나고 기침하고 토하면 부모는 완전히 번개처럼 가서 아이들을 돌봐요. 그러니까 어쩌면 우리한테는 이게 부모의 사랑을 확인하는 부저, 벨 같은 그런 사이렌 같은 약간 그런 바로바로 어머니 느낌이에요. 일어나셔 오시죠. 그래서 그 기침은 그냥 조금 처음에는 의도적으로 시작하는 것 같아요. 일부러 이렇게 했다가 이제 그 다음부터 네. 계속 기침을 또 하다 보면 아무래도 이렇게 압력이 올라가니까 또 토하게 되고 좀 그런 과정을 겪게 되는 것 같아요. 자, 그러면 이 아이는 왜 그래야만 할까요? 엄마가 떠날까 봐 막 그런 불안함이 있나요? 자기가 자꾸 아빠한테 뺏긴다는 생각을 자꾸 하는 것 같아요. 아빠가 그러니까. 생김으로써. 그 태권도장에서 돌아왔을 때 엄마 불렀는데 엄마가 없을 때 애가 막 울각이 높아져가지고 압도당해서 아무것도 못하고 울고 막 이랬잖아요. 토하고 결국. 얘는 이제 예측 못한 상황에서도 불안이 높아지는데 잠자는 상황에서는 의식을 내려놓는 거죠. 그러니까 그냥 이 아이는 이미
엄마 아빠 이혼과 그다음에 엄마와 둘이 살았던 시절 그리고 자기를 낳아준 아빠는 어쨌든 버린 건 아니죠. 그러나 이제 어쨌든 떨어져 살고 그럼 부모가 자식을 사랑하는 이 사랑도 이렇게 변할 수 있는 거야? 뭐 이런 생각을 하게 된다면 마음 한구석에서는 굉장히 두렵고 불안할 거예요. 그래서 손도 꼭 잡고 있어야 되는 거예요. 아. 네.